산업용 드라이기로 빨간 묶음 나게 방수 비닐을 감은 다음에 냉매가 지나가는 배관 쪽에다가 감고 드라이기로 비닐을 바짝 쪼그러뜨려줍니다. 그러면은 밀착이 되겠죠. 그만큼 결로가 줄어듭니다. 여기 이렇게 놓으면 보온을 안 해도 한 90%가 결로가 줄어들어요. 냉매가 지나가는 배관이기 때문에 찬 냉매와 뜨거운 공기가 만나면 결로가 생기거든요. 이렇게 방수 비닐을 씌워준 다음에 이 드라이기로, 산업용 드라이기로 밀착을 시켜줍니다.